హరే ప్రభు ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ. ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ ప్రణామం ప్రభుజీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ లో మనము 3వ స్కందము యథాస్థితి, అందులో 33వ అధ్యాయము కపిలుని కార్యకలాపములు అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 22 మరియు 24 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి ప్రభుపాదుల వారి యొక్క భాష్యము ద్వారా ఈ శ్లోకాలని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 33వ అధ్యాయము 22వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తమేవ ధ్యాయతి దేవం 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 అపత్యం కపిలం హరిం. అపత్యం కపిలం అపత్యం కపిలం హరిం. అపత్యం కపిలం హరిం అపత్యం కపిలం హరిం. బభూవాచిరతో వత్స. బభూవాచిరతో వత్స. బభూవాచిరతో వత్స. నిస్పృహా తాదృశే గృహే.
निःस्पृहातादृशे गृहे निःस्पृहातादृशे गृहे निःस्पृहातादृशे गृहे निःस्पृहातादृशे गृहे निःस्पृहातादृशे गृहे हरे कृष्ण तमेव ध्यायति देवमपत्यं कपिलं हरिं तमेव देवम् अपत्यं कपिलं तमेव ध्यायति देवमपत्यं कपिलं हरिं तमेव ध्यायति देवं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे हरे कृष्ण మొత్తం శ్లోకం చూద్దాం तमेव ध्यायति देवमपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे तमेव ध्यायति देवम् अपत्यं कपिलं हरिं बभूवाचिरतो वत्सो वत्सतादृशे गृहे हरे कृष्ण प्रभु హరే కృష్ణ మాతాజీ ప్రభుజీ నేను చెప్పని వాళ్ళు హ్యాండ్ రైట్ చేయండి. చాముండేశ్వరి మాతాజీ, శశికళ మాతాజీ. हरे कृष्ण प्रभु हरे कृष्ण प्रभु तमेव ध्यायति देवमपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे हरे कृष्ण प्रभु तमेव ध्यायति देवमपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे हरे कृष्ण प्रभु धन्यवाद హరే కృష్ణ బాల సరస్వతి మాతాజీ, సత్యం ప్రభుజీ. हरे कृष्ण प्रभु जी प्रणामालु तमेव ध्यायते देवम् अपस्या कपिलं हरिं बभूवाचिरतो वत्सः निःस्पृहातादृशे गृहे धन्यवाद। हरे कृष्ण प्रभु जी तमेव ध्यायति देवम् अपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहातादृशे गृहे हरे कृष्ण हरे कृष्ण धन्यवाद सो तम ఆతనిని అతనిని ఏవా ఏవా నిక్కముగా నిక్కముగా ధ్యాయతి ధ్యాయతి ధ్యానించుచు ధ్యానించుచు దేవం దేవం దివ్యుడగు దివ్యుడగు అపత్యం అపత్యం పుత్రుని పుత్రుని కపిలం కపిల భగవానుని కపిల భగవానుని హరిం హరిం దేవదేవుడగు హరి దేవదేవుడగు బభూవా బభూవ అయ్యను అయ్యను అచిరతః అచిరతః అచిరకాలముననే అచిరకాలముననే వత్స వత్స ఓ విదురా ఓ విదురా నిస్పృహ నిస్పృహ అనాసక్తురాలు
అనాసక్తురాలు తాదృశే గృహే తాదృశే గృహే అట్టి గృహముని ఎడా. అట్టి గృహమునెడ హరే కృష్ణ. భావము: ఓ విదురా, ఓ విదురా ఆ విధముగా ఆ విధముగా తన పుత్రుడగు కపిల భగవానునే కపిల భగవానుని నిరంతరము ధ్యానించుచు అచిర కాలముననే ఆమె సర్వాలంకృతమగు తన గృహము పట్ల అనాసక్తురాలయ్యను. శ్రీ కృష్ణ. సో భాష్యము: కృష్ణ భక్తి భావన ద్వారా ఏ విధంగా మనుజుడు ఆధ్యాత్మికోన్నతిని బడియవచ్చుననుటకు ఇచ్చట ఒక చక్కని ఉపమానము వసగబడినది. కపిలదేవుడు సాక్షాత్తుగా శ్రీకృష్ణుడే. అతడు దేవహుతి తనయునిగా అవతరించను. అతడు గృహమును వీడిన పిమ్మట దేవహూతి అతని ఆలోచన ఎందే సంలగ్నమై కృష్ణ భక్తి భావితురాలయ్యను. కృష్ణ భక్తి భావన యందు నిరంతరము నెలకొనుట ద్వారా ఆమె గృహాసక్తిని వీడగలిగెను. ఆసక్తిని దేవదేవుని పైకి మళ్లించనిదే భౌతిక ఆసక్తి నుండి మనము విడిపడే అవకాశము లేదు. కనుకనే కేవలము జ్ఞాన సమపార్జనము ద్వారా మనుజుడు ముక్తిని బడియలేడని శ్రీమద్ భాగవతము ధృవపరచుచున్నది. నేను దేహాన్ని కాదు ఆత్మను అంటే బ్రహ్మను అని ఎరిగినంత మాత్రమున అది బుద్ధిని పవిత్రమునర్చజాలదు. నిరాకారవాది అత్యున్నత ఆధ్యాత్మిక అనుభూతి స్థితికి చేరినప్పటికీ తిరిగి భౌతిక ఆసక్తికే పతనము చెందగలడు. శ్రీకృష్ణ భగవానుని దివ్యమగు సేవయందు అతడు నెలకొనకపోవుటయే దానికి కారణము. భక్తులు భక్తి యోగమును అవలంబించి శ్రీకృష్ణుని లీలా శ్రవణము చేయుచు ఆ దేవదేవుని కర్మలను కీర్తించుచు అతని దివ్య సుందర రూపమనే నిరంతరము స్మరింతురు. సేవను గూర్చుట ద్వారా భగవానునికి మిత్రుడు లేదా సేవకుడగుట ద్వారా సమస్తమును అతనికే అర్పించుట ద్వారా మనుజుడు భగవద్ధామమును ప్రవేశించగలుగును. భగవద్గీత యందు తెలుపబడినట్లు తతో మాం తత్వతో జ్ఞాత్వా విశుద్ధమగు భక్తి యోగమును నిర్వహించిన పిమ్మట మనుజుడు భగవానుని వాస్తవముగా ఎరుగగలిగి ఒకానొక ఆధ్యాత్మిక లోకములో ఆ దేవదేవుని సాంగత్యమును పొంద అర్హుడగును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో శ్రీమద్ భాగవతము 3వ స్కందము 33వ అధ్యాయము 23వ శ్లోకము. ప్లీజ్ రిపీట్. ధ్యాయతి భగవద్రూపం ధ్యాయతి భగవద్రూపం ధ్యాయతి భగవద్రూపం ధ్యాయతి భగవద్రూపం యదాహ ధ్యానగోచరం యదాహ ధ్యానగోచరం యదాహ ధ్యానగోచరం
సుత ప్రసన్న వదనం సుత ప్రసన్న ప్రసన్నవదనం సుత ప్రసన్న వదనం సుత ప్రసన్నవదనం వదనం సుత ప్రసన్న వదనం సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయా సమస్త వ్యస్త చింతయా సమస్త వ్యస్త సమస్త వ్యస్త చింతయా హరే కృష్ణ ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం ధ్యాయతి భగవద్రూపం యదా ధ్యానగోచరం సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయా సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయా హరే కృష్ణ మొత్తం శ్లోకం ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయా ధ్యాయతి హరే కృష్ణ హరే కృష్ణ భాస్కర్ ప్రభుజీ నీరజ మాతాజీ హరే కృష్ణ ప్రభు ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం సుత ప్రసన్నవదనం సమస్త వ్యస్త చింతయా. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం సుతః ప్రసన్నవదనం సమస్త వ్యస్త చింతయా. హరే కృష్ణ. హరే కృష్ణ వెంకట నరసారెడ్డి ప్రభుజీ వసంతమయ మాతాజీ హరే కృష్ణ ప్రభుజీ ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయా. హరే కృష్ణ. గిరిజా మాతాజీ అరుణా మాతాజీ హరే కృష్ణ ప్రభుజీ. చదువు ప్రభుజీ. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. ఓ ధ్యాయతి భగవద్రూపం యదా ధ్యాన గోచరం సుతః ప్రసన్నవదనం సమస్త వ్యస్త చింతయా. ధన్యవాదాలు ప్రభుజీ. సూరప్ నాయుడు మాతాజీ హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. ధ్యాయతే భగవద్రూపం యదాహ ధ్యాన గోచరం సుతః ప్రసన్నవదనం సమస్త వ్యస్త చింతయా. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలను చూద్దాము. ధ్యాయతి ధ్యానించను, భగవత్ రూపం
దేవదేవుని రూపమును దేవదేవుని దేవుని రూపమును యత్ యత్ ఏదైతే ఏదైతే ఆహా ఆహా అతడు ఉపదేశించెనో అతడు ఉపదేశించెను ధ్యానగోచరం ధ్యాన లక్ష్యము జ్ఞానలక్ష్యము సుతః తన తనయుడు తన తనయుడు ప్రసన్న వదనం వదనం ప్రసన్న వదనుడగు ప్రసన్న వదనుడగు సమస్త సమస్త వ్యస్త అంగములపై చింతయా తన మనసుతో హరే కృష్ణ భావము ప్రసన్న వదనుడగు కపిల దేవుడు పలికినది పరమ ఆసక్తితోను సవిస్తరముగాను వినినదై దేవహూతి తదనంతరము విష్ణు భగవానుని రూపమును నిరంతరము ధ్యానింపదొడగెను. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకాలకు ఇవ్వబడినటువంటిది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మహా హరే కృష్ణ. శ్రీ చైతన్య మనోభీష్ట శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతంలోని ఈ 3వ స్కందంలో 33వ అధ్యాయము ఆ కపిల భగవానులై వారి కార్యకలాపములు అనేటువంటి అధ్యాయంలో దేవహూతి మరి ఆ భగవంతుణ్ణి ప్రార్థించిన తర్వాత
మరి ఆ కపిల భగవానుడు గృహాన్ని వీడిన తర్వాత ఆ గృహానికి సంబంధించిన విషయాలు, తర్వాత మరి ఆ భక్తి యోగంలో నిమగ్నమైనటువంటి దేవహూతి యొక్క పరిస్థితులను మైత్రేయ ముని విదురుడితో తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలో పూర్వపు అధ్యాయంలో ఆమె యొక్క పరిస్థితిని విదురుడుతో ఆ మైత్రేయ ముని వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినటువంటిది. ఎందుకంటే ఆమె ఎంతో అద్వితీయమైనటువంటి స్థితిలో ఉన్నప్పటికీ కూడా స్వర్గలోక వాసులు, ఉన్నతలోక వాసుల స్త్రీలు అసూయపడే అంతగా ఆమెకు సంపదలు కలిగి ఉన్నప్పటికీ కూడా ఆమె వాటన్నింటినీ విడిచిపెట్టి తన పుత్రుడి కొరకు మాత్రము ఆమె దుఃఖిస్తూ ఉన్నది అనేటువంటి విషయాన్ని చూసినటువంటిది. ఆమె తన భర్త అంతకు ముందే గృహాన్ని వీడినా కూడా ఆమె అప్పుడు కలత చెందలేదు. ఎందుకంటే ఆయన ప్రతినిధిగా తన పుత్రుడు గృహమునందు ఉన్నటువంటి, లేదా సాక్షాత్తు ఆ భగవంతుడే ఆధ్యాత్మిక విధానంలో ఆమె గ్రహించి ఉన్నటువంటిది. మరి ఆమె ఆత్మానుభూతిని పొందినటువంటి ఆవిడ, మరి జన్మ మృత్యుల సత్యాన్ని ఎరిగినప్పటికీ కూడా హృదయము సమస్తమైన ఈ భౌతిక కల్మశాల నుండి దూరమైనప్పటికీ కూడా ఎన్నెన్నో జన్మలలో, ఎందుకంటే జీవుడు ఎన్నెన్నో జన్మలలో వివిధ రకాలుగా కర్మలు చేస్తూ వచ్చినటువంటి కారణంగా ఆ హృదయంలో ఎంతో మలినం పేరుకుంటుంది అని చెప్తూ ఉంటుంటారు. కానీ దేవహూతి తన సాక్షాత్తు ఆ భగవంతుడిని పుత్రుడిగా పొందగలిగినటువంటి స్థితి, అంటే ఆమె అంతకు ముందే ఆ భగవంతుని యొక్క ధ్యాసలో ఉన్నటువంటి ఆవిడ. భగవంతుడే ఇంతకు ముందే చెప్తారు, శ్రీల ప్రభుపాదుల వారు నిన్నటి శ్లోకంలో చెప్తారు, ప్రతి స్త్రీ కూడా ఆ భగవంతుని, దేవదేవుని తన పుత్రుడుగా పొందగలుగుతుంది. ఎందుకంటే యోగ్యురాలైనప్పుడు, అంటే ఆ భగవంతుని తన పుత్రుడుగా పొందగలిగే అర్హత పొందగలిగినప్పుడు. సో మనం ఈ విషయాన్ని భగవద్గీతలో కూడా చూస్తాము. ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుడి ఈ భౌతిక జగత్తులో ఏ విధంగా విస్తరించి ఉన్నాడో సవివరంగా కృష్ణ భగవానుల నుండి అర్జునుడు విన్న తర్వాత 10వ అధ్యాయం వరకు కూడా 7 నుండి 10 వరకు ఆ భక్తి యోగాన్ని బోధించిన తర్వాత 10వ అధ్యాయంలో ముఖ్యంగా ఆయన ఈ భౌతిక జగత్తులో ఏ ఏ రూపాలలో ఉన్నాడో విస్తరించి వివరంగా చెప్పిన తర్వాత, మరి నీవు ఈ భౌతిక జగత్తులో ఏ విధంగా విస్తరించి ఉన్నావో నేను చూడాలి అని అనుకుంటున్నాను. మరి నాకు ఆ అర్హత ఉన్నది అని అనుకుంటే నీ యొక్క విశ్వరూపాన్ని నాకు చూపించవయ్యా ఓ జగదీశ్వర అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతాడు. మరి ఇక్కడ కూడా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారి వివరణలో, స్త్రీలు కూడా ఎంతో యోగ్యురాలైనప్పుడు వారు ఆ భగవంతుణ్ణి పుత్రుడుగా పొంది ఆధ్యాత్మిక జగాన్ని చేరుకోవచ్చు స్త్రీలు కూడా అనేటువంటి విషయాన్ని ఆయన చెప్పినటువంటిది. సో మరి ఆ విధంగా మరి ఆమె ఆ భగవంతుణ్ణి తన పుత్రుడుగా పొందినటువంటి ఆవిడ, తనకు పుత్రుడుగా వచ్చినటువంటి వాడు ఆ భగవంతుడే అని తెలిసి, సాక్షాత్తు దేవదేవుడే అని తెలిసినటువంటి ఆమె, ఆయననే ఆధ్యాత్మిక గురువుగా స్వీకరించినటువంటి ఆవిడ, మరి ఆ ఆధ్యాత్మిక గురువు పూర్ణ పురుషోత్తముడైన దేవదేవుడు తనను వదిలి వెళ్ళినందుకు హృదయం సమస్తము ఎంతో మిగులు దుఃఖితురాలయ్యారు అని చెప్పినటువంటిది. సో మరి ఇంకా చెప్తూ ఉన్నారు, ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నాడు, ఇంకా కొనసాగిస్తూ చెప్తున్నారు. తమేవ ధ్యాయతి దేవం అపత్య కపిలం హరిం బభూవాచిరతో వత్స నిస్పృహా తాదృశే గృహే.
తమేవ ధ్యాయతి, ఖచ్చితంగా ఆయననే ధ్యానించుచు, అతనిని మాత్రమే అన్నట్టు, తమేవ తం ఏవ అతనిని మాత్రమే ధ్యానిస్తూ, ధ్యాయతి అంటే ధ్యానిస్తూ, ఎవరిని? అతన్ని అంటే ఇక్కడ దేవం దివ్య దేవదేవుడైనటువంటి మరి ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆ దేవదేవుడు, దివ్యుడైనటువంటి ఆ దేవదేవుడిని. మరి ఎవరా దేవదేవుడు? ఆమెకు పుత్రుడుగా వచ్చినటువంటి కపిలుడు ఆ దేవదేవుడు. అందుకే ఆమె చెప్తున్నారు అపత్యం కపిలం హరిం, అంటే కపిల భగవానుని రూపంలో ఆ దేవదేవుడే ఆమెకు పుత్రుడుగా అవతరించినటువంటి వాడయ్యా. మరి అటువంటి ఆయనను ధ్యానిస్తూ ఉన్నది నిరంతరం. బభూవ అచిరతాః, సో బభూవ అచిరతాః అంటే చాలా స్వల్ప కాలములోనే, మరి ఏమైంది? ఆమె నిస్పృహాతాదృశే గృహే, మరి సర్వ అలంకృతమైనటువంటి ఆ గృహాన్ని గురించి ఇంతకుముందు కీర్తించాడు కదా. మరి అటువంటి సర్వాలంకృతమైనటువంటిది, కోరిన ప్రతిదాన్ని తీర్చగలిగేటువంటి ఆ గృహము ఎడ ఆమె ఆసక్తిని వదిలివేశారయ్యా అంటూ చెప్తూ ఉన్నాడు. సో వత్స అంటే ఓ విదురా, ఆ విదుడిని ఆ విధంగా సంబోధిస్తూ, మరి ఎందుకంటే విదురుడు మైత్రేయ మునిని ఆధ్యాత్మిక గురువుగా స్వీకరించి ఆయనకు శరణజొచ్చి ఆయన ద్వారా ఆ భగవంతుని యొక్క లీలలు వినాలి అని అనుకున్నటువంటి వాడు కదా. ఆ విధంగా ఆయనను అప్రోచ్ అయినటువంటి విధానం మనం అంతకు ముందు చూసాం. ఏ విధంగా విదురుడు మైత్రేయుణ్ణి ఆశ్రయించాడో మనం అంతకుముందు అధ్యాయాలలో చూసాం. అందుకే వత్స అంటే ఒక రకంగా ఓ పుత్ర అలా చెప్తున్నారు. ఓ విదురా, అక్కడ దేవహూతి యొక్క పరిస్థితిని చెప్తూ ఉన్నారు. ఆ విధంగా అంటే నిరంతరము, అంటే ఇక్కడ ఆమె చింతించినటువంటిది, ఆమె వ్యాకులత చెందినటువంటిది ఏదో భౌతికమైన ఆసక్తితో ఉండేటువంటి పుత్రుడి పైన కాదు, ఆధ్యాత్మికంగా ఉన్నటువంటి ఆ దేవదేవుడైనటువంటి భగవంతుని గురించి నిరంతరము, ఆ డిటాచ్మెంట్ కూడా నిరంతరము ఆయనను ధ్యానించడానికి ఉపయోగపడినటువంటిది. వెడబాటు ఏదైతే ఉందో ఆ ఎడబాటులో నిరంతరము ఆయన్నే గుర్తు చేసుకుంటూ ఉన్నారు. ఒక రకంగా ఆ విధంగా తన పుత్రుడుగా అవతారం తీసుకున్నటువంటి ఆ కపిల భగవాను నిరంతరము ధ్యానిస్తూ చాలా స్వల్ప కాలంలోనే ఆమె సర్వ అలంకృతమైన తన యొక్క గృహము పట్ల అనాసక్తురాలయ్యారు అంటూ చెప్తూ ఉన్నారు. సో మనకి పూర్వపు శ్లోకాలలో తెలియచేసినటువంటి విషయాన్ని చూస్తాం. అలాగే మనకి రూపక స్వాముల వారు ఇచ్చేటువంటి ఆ ఉపదేశాలలో, అలాగే భక్తి రసామృతము, ఉపదేశామృతము వంటి గ్రంథాలలో ఆయన చెప్తూ ఉంటుంటారు. మన యొక్క ఆధ్యాత్మిక ఉన్నతి ఎలా తెలుసుకోవచ్చు అంటే ఆ భగవంతుని పైన ఆసక్తి పెరగడము, అదే సమయంలో ఈ భౌతిక విషయాల ఎడ వైరాగ్యము కలగడమే ఆధ్యాత్మిక ఉన్నతి అని చెప్తుంటారు. అంటే మనం ఎలా ఆధ్యాత్మికంగా మనం వృద్ధి చెందుతూ ఉన్నాము అనేటువంటి విషయాన్ని మనంగా తెలుసుకోవడానికి చెప్తారు ఆయన. సో మరి అదే చెప్తున్నారు ఇక్కడ. కృష్ణ భక్తి భావన ద్వారా ఏ విధంగా మనిషి ఆధ్యాత్మిక ఉన్నతిని పొందవచ్చునో అనుటకు ఈ శ్లోకము ఒక చక్కని ఉపమానంగా వసగబడినది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మనకి కపిల దేవుడు సాక్షాత్తు శ్రీకృష్ణుడే, ఆయనే ఆమెకు పుత్రుడిగా అవతారం తీసుకున్నటువంటిది. మరి అటువంటి ఆ పూర్ణ పురుషోత్తముడైన దేవదేవుడిని శ్రీకృష్ణుణ్ణి ఆమె నిరంతరము ధ్యానించడము ద్వారా
నిరంతరము ఆ దేవహూతి నిరంతరము ఆయన యొక్క ఆలోచనల యందే సంలగ్నమై కృష్ణ భక్తి భావితురాలయ్యారు. మరి ఆ విధంగా కృష్ణ చైతన్యంలో కృష్ణ భక్తి రసభావనలో ఆమె నిలిచియుండుట ద్వారా మరి ఆమె ఈ భౌతిక విషయాల ఎడ ఆసక్తిని విడగలిగారు. అంటే వైరాగ్యం దేని ఎడ అంటే ఈ భౌతికమైన సంపదల ఎడ గృహ ఆసక్తిని ఆమె వదిలివేశారు. అదే ఆమె ఆ భగవంతుని ఆధ్యాత్మిక ఉన్నతి ఇక్కడ మనము తెలుసుకోగలిగేటువంటిది అంటూ చెప్తున్నారు. అంతే చెప్తూ ఇంకా చెప్తున్నారు ఆయన, ఆసక్తిని దేవదేవునికి పై మళ్లించనిదే ఎవడు కూడా ఈ భౌతిక ఆసక్తిని విడేటువంటి అవకాశం ఉండదు. ఎందుకంటే మనకి భగవద్గీతలో కూడా చెప్తారు, ఉన్నతమైనటువంటి దానిని పొందినప్పుడు అల్పమైనటువంటి వాటిని వదిలివేస్తారు. మరి ఆధ్యాత్మిక ఉన్నతి ఆధ్యాత్మిక అనుభూతిని పొందినప్పుడు, ఆత్మానుభూతిని పొందినప్పుడు ఈ భౌతిక సంపదలన్నీ కూడా తృణప్రాయంగా తెలిసే అనుభూతి ఉండేటువంటిది. అందుకే మరి ఈ భౌతిక ఆసక్తిని వదిలివేస్తారు అని చెప్తారు. ఎప్పుడు అది సాధ్యమవుతుందంటే అది భగవంతుని పైన మనసును అంటే భక్తియుత సేవలో నిమగ్నమైనప్పుడు మాత్రమే అది సాధ్యమవుతుంది అని చెప్తూ ఉన్నారు. అందుకే ఇక్కడ ఆయన చెప్తున్నారు, కేవలము జ్ఞానాన్ని జ్ఞానయోగుల కంటే భక్తి యోగులు ఎందుకు ఉన్నతమో ఇక్కడ చెప్పబడేది. ఎందుకంటే జ్ఞానాన్ని సమపార్జన ద్వారా మనుజుడు ఆ ముక్తిని పొందలేడు అనేది శ్రీమద్ భాగవతంలో చెప్పబడుతూ ఉన్నది. ఎందుకంటే ఆ పొందినటువంటి జ్ఞానం ద్వారా అంటే అహం బ్రహ్మాస్మి అని తెలుసుకోగలుగుతుంటాడు. నేను దేహాన్ని కాదు ఆత్మను అని ఎరిగి ఉన్నంత మాత్రాన అంటే జ్ఞానాన్ని పొందినంత మాత్రాన మరి తన యొక్క బుద్ధిని తన యొక్క మనస్సును పవిత్రమునర్చుకోలేరు. అందుకే నిరాకారవాదులు ఆ బ్రహ్మజ్యోతిలోనికి చేరుకున్నప్పుడు కూడా వారు ఆ భౌతిక ఆసక్తిని కలిగి ఉండడం ద్వారా తిరిగి మళ్ళీ పతనమవుతూ ఉంటుంటారు. వాస్తవానికి మరి ఆ బ్రహ్మజ్యోతి అనేటువంటిది ఆ భగవంతుని యొక్క ఆంతరంగిక శక్తికి మధ్యలో ఉండేటువంటి ఒక పొర లాంటిది అని చెప్తారు. అక్కడ తెర మాత్రం ఆ తెర మాయ తెర లాంటిది కూడా ఒక రకంగా చెప్తారు. ఆ తెరలోనే ఉండిపోతున్నారు తప్ప తెరను దాటి అవతలకు వెళ్ళరు. మరి ఆ బ్రహ్మజ్యోతిని కూడా అధిగమించగలిగేటువంటిది భక్తుల యొక్క స్థితి. అందుకే వారు భగవంతుని తెలుసుకోగలుగుతారు అనేటువంటి చెప్తూ ఉన్నటువంటిది. మరి అందుకే ఇక్కడ చెప్తున్నారు, శ్రీకృష్ణ భగవానుని దివ్యమగు సేవయందు అతడు నెలకొనకపోవడం వలన నిరాకారవాదులు లేదా జ్ఞానయోగులు పతనం చెందేటువంటి అవకాశం ఉంటుంది. అందుకే మనం చూస్తాం ఎన్నో ఉదాహరణలు, ఎంతో గొప్పవాళ్ళుగా ఎంతో యోగులుగా చెప్పబడేటువంటి అంటే అక్కడ మునులు మనం అందుకే దుర్వాస మునిని ఒక ఉదాహరణగా చూస్తాము. అదే సమయంలో తన యొక్క స్వధర్మాలను నిర్వర్తిస్తూ రాజుగా తన రాజ్య భారాన్ని నుంచి గృహస్థుడుగా గృహ భారాన్ని చూస్తూ మరి అదే సమయంలో భక్తియుత సేవలో నిమగ్నమైనటువంటి ఆ భక్తుని గురించి మనం చూసినటువంటి విషయాల్లో అది ఎంతో ఉన్నతమైనటువంటిదిగా చెప్తారు. అంటే నిజమైనటువంటి వైరాగ్యము అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనప్పుడే అది సాధ్యమవుతూ ఉంటుంది అనేటువంటిది మనకి దానికి ఉదాహరణగా చూసినటువంటిది అంబరీష్ మహారాజ్ చూస్తాం. సో అలాగే ఇక్కడ దేవహూతిని చూస్తున్నాము, అలాగే ఇంకా కుంతి మహారాణి. అందుకే ఇక్కడ చెప్తూ ఉంటుంటారు, భక్తులు భక్తి యోగమును ఆరంభించి ఆ శ్రీకృష్ణ భగవానుని లీలలను శ్రవణం చేయడము, కీర్తించడము, స్మరించుకోవడము, ఆ భగవంతుని దివ్య శ్యామ సుందర రూపముని నిరంతరము స్మరించుకోవడము, ఆయనకు అర్చనం చేయడము, ఆయనకు వందనాలు చేయడము, మరి ఆయనకు సేవ చేయడము, దాస్యం, ఆయనకు మిత్రుడుగా ఉండడము,
ఆయనకు సమస్తాన్ని సమర్పించడము. అదే భాగవతంలో మనకి నవవిధ భక్తి మార్గాలు అంటూ చెప్పబడింది. సో ఆ విధంగా చెప్పినప్పుడు మరి అతడు ఆ భగవద్ధామాన్ని, అంటే అందులో ఏం చేసినా మనకి చెప్తారు ప్రహ్లాద్ మహారాజు ద్వారా చెప్పబడినటువంటి భక్త ప్రహ్లాదుడి ద్వారా. సో ఆ నవవిధ భక్తి మార్గాలలో దేనిని శ్రద్ధతో ఆచరించినా అది భగవద్ధామాన్ని చేరుకోవడానికి ఇదవుతుంది. అదే విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. మరి భగవద్గీత యందు తెలుపబడినట్లు విశుద్ధమగు భక్తి యోగమును నిర్వహించిన పిమ్మట మనిషి భగవానుని వాస్తవంగా ఎరగగలిగి ఒకానొక ఆధ్యాత్మిక లోకంలో ఆ దేవదేవుని సాంగత్యమును పొంద అర్హుడవుతాడు అంటూ చెప్పబడినటువంటిది భగవద్గీతలో మనకి ముగింపు సన్యాసము యొక్క పూర్ణత్వము అంటూ 18వ అధ్యాయంలో ఇక్కడ శ్రీల ప్రభుపాదులు వారు కోట్ చేసినటువంటి తతో మాం తత్వతో జ్ఞాత్వా ఈ శ్లోకం. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఈ శ్లోకం హరే కృష్ణ. ఓకే, హరే కృష్ణ ఎవరు లేరా? సో ఇది మనకి 18వ అధ్యాయం. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. హరే కృష్ణ. హరే కృష్ణ. సో ఆ భగవద్గీత 18వ అధ్యాయంలోని 55వ శ్లోకంలో శ్రీకృష్ణ భగవానులు వారు అంతకు పూర్వము మరి ఆత్మానుభూతి స్థితికి ఎదిగిన వాడి గురించి చెప్తూ ఉంటుంటారు. 51 నుండి 53 శ్లోకాలలో ఎవరు ఆత్మానుభూతి పొందిన వాళ్ళు చెప్తారు. బుద్ధి చేత పవిత్రుడై ఇంద్రియ భోగ విషయాలను విడిచిపెట్టి దృఢ నిశ్చయంతో మనసును నిగ్రహించి రాగ ద్వేషాల నుండి విముక్తుడై ఏకాంత ప్రదేశమున జీవించేవాడు, మితంగా భోజనం చేసేవాడు, దేహం మనోవాక్కులను నియంత్రించేవాడు, సర్వదా ధ్యానంలో ఉండేవాడు, అనాసక్తుడు, మరియు మిథ్యా అహంకారము, మిథ్యా బలము, మిథ్యా గర్వము, కామ క్రోధ విషయ వస్తు స్వీకారము నుండి విడివడిన వాడు, మిథ్యా సామ్యత్వాన్ని నుండి విముక్తుడైన వాడు, శాంతియుతుడు అయిన వ్యక్తి నిశ్చయంగా ఆత్మానుభూతి స్థితికి ఎదుగుతాడు అని చెప్తాడు. అలా ఆ ఆత్మానుభూత స్థితి, ఆ విధంగా దివ్య స్థితిలో నెలకొన్నటువంటి వాడు శీఘ్రమే పరబ్రహ్మానుభూతిని పొంది పూర్తిగా ఆనందమయుడవుతాడు. అతడు ఏనాడు శోకించడు, ఏదో పొందాలని కోరుకోడు. అతడు ప్రతి జీవుని పట్ల సమభావంతో కలిగి ఉంటాడు. ఆ స్థితిలోనే అతడు నా విశుద్ధ భక్తియుత సేవను పొందుతాడు అంటూ చెప్పినటువంటి, అంటే విశుద్ధ భక్తియుత సేవ. అలాగే మరి శ్రీల ప్రభుపాదులు వారు చెప్తున్నట్లు ఈ శ్లోకం ఇప్పుడు చెప్పినటువంటి రామకృష్ణ ప్రభు చెప్పిన ఆ శ్లోకం, భక్త్యా మామభిజానాతి యావాన్ యచ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం అంటూ చెప్పబడినటువంటి, అంటే కేవలము మరి ఇవన్నీ కూడా ఎప్పుడు జరుగుతాయి? ఇప్పుడు చెప్పుకున్నటువంటి విషయాలు పూర్వం ఆయన శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి 53 నుండి 54 శ్లోకాల్లో ఏదైతే వివరణ చెప్తారు అవన్నీ కూడా ఇదంతా అంటే ఈ విశుద్ధ భక్తి స్థితి, ఆ విశుద్ధమైనటువంటి భక్తియుత సేవను ఎలాగైతే ఇప్పుడు మాత దేవహుతి అనుభూతి పొందుతున్నారో అటువంటి స్థితిని కేవలము నా యొక్క అంటే భక్తియుత సేవ ద్వారా మాత్రమే మనిషి నన్ను యథారూపంలో దేవదేవునిగా అర్థం చేసుకోగలరు. ఎలాగైతే ఇప్పుడు మాత దేవహుతి అలాగే కుంతి మహారాణి ఆ భగవంతుణ్ణి అవగాహనం చేసుకున్నారో ఆ మాదిరిగా అలా అర్థం చేసుకోగలుగుతారు. అటువంటి భక్తితో అతడు నా పూర్తి భావనలో ఉన్నప్పుడు భగవద్ధామంలో ప్రవేశించగలడు అంటూ చెప్పినటువంటిది.
సో అలాగే ఇక్కడ మనకి ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా శ్రీల ప్రభుపాదులు వారు వివరించినట్లుగా మరి ఆ విశుద్ధమగు భక్తి యోగాన్ని నిర్వహించిన పిమ్మటే మనిషి భగవానునితో మరి ఆయన్ను యథారూపంలో వాస్తవంగా తెలుసుకొనగలిగి ఒకానొక ఆధ్యాత్మిక లోకాన్ని చేరుకోగలుగుతారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మరి ఇక్కడ ఒకానొక ఆధ్యాత్మిక లోకాన్ని చేరుకోవడం అని చెప్తున్నారు. ఎందుకంటే భగవంతుడు దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు అతని ప్రధాన అంశాలు ఆయన యొక్క అంశ రూపాలు ఉన్నటువంటి ఏవైనా కానీ సాధారణమైన మానసిక కల్పనల చేత గాని అభక్తులకు గాని అవగతం కారు అని చెప్తున్నారు. భక్తియుత సేవ ద్వారా మాత్రమే, అందుకే ఇక్కడ చెప్తుంది కేవలము భక్తియుత సేవ ద్వారా మాత్రమే నన్ను యథారూపంలో దేవదేవునిగా అర్థం చేసుకోగలుగుతారు. అటువంటి వాళ్ళు నా ఒక ఆధ్యాత్మిక లోకాలకు, అందుకే ఆయన చెప్పారు అటువంటి వాళ్ళు నా పూర్తి భావనలో భగవద్ధామాన్ని అంటే ఆ భగవంతుని వివిధ అంశాలుగా ఒక్కొక్క ఆయన యొక్క అవతారాలుగా ఉన్నటువంటి ఈ లోకంలోకైన వారు చేరుకోగలుగుతారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే ఇంకా మనకి చెప్తారు ఆ 7వ అధ్యాయంలోని 25వ శ్లోకంలో చెప్పబడినటువంటి అంశం కూడా ఉంటుంది. నాహం ప్రకాశ సర్వస్య యోగ మాయాయ సమావృతః మూఢోయం నాభిజానాతి లోకో మామజ మవ్యం అంటూ చెప్పారు. అంటే నేను మూర్ఖులకు బుద్ధిహీనులకు నేను ఎప్పుడు వ్యక్తము కాను, వారికి నేను నా ఆంతరింగిక శక్తి చేత కప్పబడి ఉంటాను. అంటే ఆంతరింగిక ఆ శక్తికి, ఆ భగవంతుని యొక్క ఆంతరిక శక్తికి అడ్డు మధ్యలో పొరలాగా ఉంటుంది అని చెప్తారు. అందుకే నేను పుట్టుక లేని వాడును, నశింపు లేని వాడిని అయినా కూడా ఈ మూర్ఖులు బుద్ధిహీనులు నన్ను తెలుసుకోలేరు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో మరి అంటే ఇక్కడ ముఖ్యంగా జీవుడు ఏ విధంగా ఆధ్యాత్మిక ఉన్నతిని పొందుతారో అది కేవలము భక్తి యుతమైన సేవ, ఆ భగవంతుని యొక్క భక్తియుత సేవ, భగవంతుని భక్తిలో నిమగ్నము అంటే కృష్ణ భక్తి రసభావనలో ఉండడం ద్వారా మాత్రమే ఇది సాధ్యమవుతుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటిది. అలాగే ఇంకా చెప్తూ ఉన్నారు, చెప్పి ధ్యాయతి భగవద్రూపం యదాహ ధ్యాన గోచరం సుత ప్రసన్న వదనం సమస్త వ్యస్త చింతయ. ఆ విధంగా ఆమె సంపూర్ణంగా ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండడం వల్ల ఆ ప్రసన్న వదనుడైనటువంటి ఆ కపిలో దేవుడు పలికినది ఏదైతే ఆమెకు ఉపదేశించారో, కపిల భగవానులు వారి యొక్క బోధనలను ఏవైతే ఆమె విన్నారో ఏ విధంగా విన్నారో చెప్తూ ఉన్నారు. అక్కడ ఆమెకు బోధించినటువంటి కపిల భగవానులు వారి యొక్క బోధనలను ఆమె ఏ విధంగా విని ఇప్పుడు ఆ విధంగా ఆ భగవంతుని యొక్క సంపూర్ణ భక్తియుత సేవలో, విశుద్ధ భక్తియుత సేవలో నిమగ్నమయ్యాదో ఈ శ్లోకంలో చెప్తూ ఉన్నారు. ఆయన మైత్రేయుడు చెప్తూ ఉన్నారు. ఆ ప్రసన్న వదనుడైనటువంటి, ఎందుకంటే ఆ భగవంతుడు ఎంతో శ్యామ సుందరుడు, లక్షల కోట్ల కొలది మదనుల యొక్క సౌందర్యాన్ని కూడా అధిగమించగలిగేటువంటిది ఆ దేవదేవుని సౌందర్యం. అందుకే ఆ ప్రసన్న వదనుడైనటువంటి కపిల దేవుడు, ఎందుకంటే సాక్షాత్తు శ్రీకృష్ణుడే కనుక, ఆయన ఆ కృష్ణుడి అవతారమే కనుక ఆ ప్రసన్న వదనుడగు కపిల దేవుడు పలికినది ఏదైతే బోధనలను, ఆ సంపూర్ణ తత్వజ్ఞానాన్ని బోధించారో, అంటే ఏవైతే సాంఖ్య శాస్త్రాన్ని ఆయన బోధించారో ఆ బోధనలను, ఆ పరిపూర్ణమైన తత్వజ్ఞానాన్ని ఆమె పరమ ఆసక్తితోనూ ఎంతో ఆసక్తితో విన్నారు అని చెప్తున్నారు. సవిస్తారముగాను అంటే ఎంతో ఆసక్తితో, పరమ ఆసక్తితో విన్నటువంటి వాటిని ఆవిడ అర్థం చేసుకున్నటువంటి విషయాన్ని ఇక్కడ సవిస్తారంగాను ఆయన ఎంతో సంపూర్ణంగా
ఇంకా ఏమీ మిగులలేనటువంటి పరిపూర్ణమైనటువంటి జ్ఞానాన్ని ఇచ్చారు. సవిస్తారంగాను విన్నటువంటి కారణంగా ఆ కపిల భగవానుల వారు వెళ్ళిపోయిన తర్వాత మరి ఆమె అంతకుముందు కపిల భగవానుల వారు బోధించినటువంటి బోధనల్లో భగవంతుని ఎలా ధ్యానించాలి భక్తి యోగంలో అనేటువంటి విషయాన్ని చెప్తారు. పాదార విందాల నుండి ముఖార విందం వరకు ఏ విధంగా భగవంతుణ్ణి ప్రతి అంగాన్ని ధ్యానించాలో మనకి అక్కడ తెలియచేసినటువంటి విషయాన్ని చెప్పారు. సో ఏ విధంగా అయితే కపిల భగవానుల వారు బోధించారో అదే విధంగా ఎంతో ఆసక్తితోనూ సవిస్తారంగానూ విన్నటువంటి ఆ దేవహూతి మరి ఇప్పుడు సమాధిమగ్నురాలై అంటే ఆ భక్తి యోగంలో నిమగ్నమై ఉన్నటువంటి ఈ స్థితిలో ఆమె ఆ విష్ణు భగవానుని రూపమును మనసులో నిలుపుకొని ఇప్పుడు ఏదైతే చూసారో ఇప్పటి వరకు తను ఎదురుగా ఉన్నది దాన్ని ఆ రూపమును నిరంతరము ధ్యానింపదొడగెను. నిరంతరము ధ్యానిస్తూనే ఉన్నారు, ఆవిడ చేస్తూ ఉన్నారు. ఏవైతే కపిల భగవానులు వారు బోధించారో ఆ బోధనలను ఆమె చక్కగా పాటిస్తూ ఉన్నారు. ఆధ్యాత్మిక గురువు బోధించిన బోధనలను ఆమె ఒక శిష్యురాలుగా శిష్యుడు ఏ విధంగా చేయాలో అది ఇక్కడ మనకు ఆ దేవహూతి చేస్తూ ఉన్నటువంటి విషయాల ద్వారా మనం తెలుసుకోవలసినటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ ఎవరైతే